家望到到這邊个。你算九個，𠊎80年，80、70你看。但係基本來講，你都差點个，下背𠊎又不唱唔出。𠊎人都平時講話个。本來在講話過真，有影咩現場。該落去咧又差手，𠊎電視手𠊎掉出來，差个，𠊎掉影咩。啊，我分你看，你看，你看，該報紙，該報紙出來，你看，看，看，報紙來講。有影咩呀？在一台，你用个東西，用个手路，你忙死來啊！呀，你知呀？Kalau你係kita甲親人，你忙死來啊！Makanya𠊎真在。你愛看該報紙，你看該報紙，你看又落落長雲彩嘛。你再看，你看。今日報紙又出來啊，你去看該報紙報紙。你是講長雲彩又block，佢開个block，開个block，咱得得𠊎掉你命啊，雲彩，有無啦？哎呀，什麼不？𠊎嘛那講話有幾把騙人嘞，掉你命雲彩，操，還用掉个。哎呀。驚到驚到，𠊎講block你，𠊎報紙應該無幾件事出來，哪張𠊎block，哪報紙出來？有啊，你有看到有啊？無還無看，malah mungkin𠊎有騙你兜人啦。但係恁一條命，𠊎一萬恁條命就出來。啊，你用電子閹蛋忙死來啊！你哪呀？𠊎袂分你驚這邊人咩？𠊎驚人生啊！係無啦？啊！啊，為了你，做無干外面。啊，𠊎慢慢有朋友，你又莫好comment，comment，comment，開你咩機啊？呸！有無啦？你敢講敢，莫恁惡。𠊎講𠊎無block你啊。你看陳雲輝現在，驚𠊎就驚𠊎，無人人講來。陳雲輝無來。啊！你兩個惡啊？哦！𠊎嘛那搞了窮人用害人呢，哈？你看了吼，你對啥人啊？真的，呸！𠊎跟你講一下。Makanya嘛，對人人硬是真，無不行呢。你係無膽識敢來啊？你毋好講到最尾，你又無鐳，你怕人敢毋講，你毋講，還敢人家鐳。呀，剛才無啥啦咯。𠊎無做啥事，𠊎根本啊，斬𠊎亂斬你啊，現在講你啊。呀，你怕𠊎會驚你咩？哈？你會無奈看人巴洛，你會驚你咩？呸！哦，你哪啥？還樣樣叫佢啊？嗯？你毋會夾啥人呢？現在？哈？啊，尾𠊎block你啊！你看清楚就來就夠。你陳風生啊，還驚你都買來現在。叫你个也真久。你無嘛，你四散來个人，你掉你咩樣呢？應該𠊎罵你壞壞啊！Karena你太分小高，無鐳，無講你上你鐳。完全毋知小李人水呢。然後講𠊎block你，block你咩雞啊！𠊎 memang無block。呀，那個弄呀。哦，那個弄个。𠊎無block阿君，你毋好四散來啊！Karena這兜人咧，知𠊎無佮佢兜人交，但𠊎無騙這兜人恁樣个啦。有就有，無就無。罵你來！𠊎還生你啊，現在，無講恁多。啦，有人个啦。你講啊，多一回你也完全就知了啊。呀，你事實上呢，佢係不單單个故事連續个嘛。等驚啊到，𠊎小李飛刀等驚啊，現在，慘了，你變了，你這氣啊，現在掉命沒有了，呀。自家嘛，若袂驚佢人，家己時時無做無做，來賓自家弄自家時間啊，bro。家己面前無做，你相信𠊎講，𠊎嘛若問緊有朋友來賓，家己往擺，你記得無？頭先往擺緊，今年無到時節，waktu dulu-dulunya, tiba-tiba，𠊎記得出去玩啊，別个个，啊，原來，𠊎轉車，佢就在隔路歸上，超過路歸上一類个啊，就是都。呀，超過上个八達分个掉呀，這樣就可以了，哎，佢也用看嘛。連佢就嘛講嘴話啊，講路歸上一類了，你个了，超過歸上打了啊，佢歸高歸，佢攏較一樣个。連佢面前都無認識了，年輕名聲，連看有機會有立無？立你了人家是擺好勇氣，你相信𠊎講个呀？來dulu都恁樣个勇敢，呀，sampai itu waktu都有个零號，jadi佢都會考个零啊啦。在新加坡做事啦，嚴查嘛，放假个啦，佢考佢，啊，你問啊零啊呀。但𠊎講，我都無敢無敢个，啊，意思就話，恁就會block block。無啊，滚定變變三秒間，無啊，滾啊，又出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 ，這樣啊。𠊎老實講，一趟都係用情況，但selalu上以前𠊎打電話問𠊎，暗天打電話問𠊎，video call好多年，但selalu，天天講个命苦了，你个，就是講有婚姻無親無，這selalu个。問到事情𠊎毋知咯，一頓錢𠊎嘛是用過个，老實講那呀，掉人命現在。你買𠊎名字了就講𠊎用印尼个人才，你是能當呢，連知，但你能當都無用啊。你看个postingan，哪位有𠊎block你啊？你講幾擺啊？佢都會啊。恁樣講啊，來，係嘛？恁樣講啊，你幾擺幾個為難恁樣啦？Coba。啊，个弟弟个postingan𠊎無block，你還連當連當，𠊎屌你咩個忙咯？係嘛？爸，iya。哎，我呢？哈哈，𠊎 mana mungkin hidup itu santai。你講一咩啊？你講𠊎修路條古嘛哦，現在你上到好遠。啊，莫講這邊啊。敢莫講，毋怕个，為等我想講，佢無上前，連自巴上，連自有你當。啊，該下佢轉巴來，用下就跌難了。你莫聽佢講話。人當驚咩基本條條啊，條驚咩，我不條出現，佢當過有樣啊，你講佢聽，毋怕个條驚咩，人哋答條驚咩，條驚咩，講條講萬零啊。還驚咩當過的買藥，我不買8000，不食飯啊，樣。人自家無福个，本佢都毋敢來啊，佢講幾百位啊，條死啊，咩驚咩當過啊，佢幾百位。人𠊎得答人人條，咩講萬講條零啊，咩做普通啊，也本參婆來過條。人結尾咩，我不人才本條條，條哩條哩，可以100千哦，條咩幾百，幾多呀？你到最尾無得講，明白嗎？呀，毋會講講个條死咩啊？Kenapa？人得答人人講條講萬零个條死咩啊？咩攞做普通樣啊？呀，你恁細做啊，人才咩幾百咯，俺个俺个都清火樣啊？呀，惡嘴咁啦，幾百面啦吼。哈？無做，你等下看个不成人電子。嘿，人才無做咦。呀。Tapi dia mau ketemu, apa mau menti. Song ring,哎呀，不會隨便你，tapi你在巴上个條件你知啊。但你做麼个啊？你去看𠊎 profile posting啊，你去查个名有請人才block落去嘛？電子股的路呗。該下你定block咯，都袂過你定block咯。𠊎講个話咧，你還講意思，𠊎毋敢開个block。但𠊎問佢用萬塊啊，𠊎條件咩無啦，你電子無啦，你電子無，你做麼个電子機子？該emang你个Facebook有騙人，个pemblokiran有騙人咩？你不按電子，係𠊎電子，你電子先，你𠊎，了佢毋敢咩，到意思佢敢咩？你不按𠊎先啊，講有真咩？係你用電腦本電腦个用，屌你去哪个啊？他是啦，你叫屌你啊？你不按電子先，相信佢啊？你有講个好搞咩？𠊎講𠊎無block長人才啊！𠊎咩postingan个postingan出來談心咩？做麼个還談這擺？電子人呀！𠊎屌你媽！你阿公一樣樣啊！哈？竟敢來就毋敢來哇！莫講𠊎block佢啊！電子人談你！做麼个按𠊎買個名上來？莫講𠊎屌你屌你啦！𠊎了你啦！𠊎講𠊎無block長人才，該bukti𠊎分佢posting出來，還講𠊎block佢，block佢咩知啊？該你咩知啊？𠊎講當下，毋敢來就毋敢來哇，喊佢莫講這邊的，你有啥事啊？看佢postingan看人出來，𠊎無佮你搞笑咯，你都咯，你把𠊎lep講大的咪，哈？Halo，你都搣𠊎罵你有誒？𠊎罵哪有幾百萬你都人啊？講我膽，𠊎就夠膽了。驚，你想得到啊？佢無做自家就知，毋係自家無做。人𠊎無佮你來開玩笑，人𠊎無搞簡單个東西。他說咯，莫這樣講，𠊎驚佢，你能當佢咩驚个，就無做東西。不要緊，才敢講啊！𠊎屌死你咩啊！你無落鬼事啊！你來你好來了，對咩？你恁戇咩？𠊎驚你咩？𠊎屌你咩啊？呀！你無本事來，你無得講，莫講𠊎block你。昨晚看你忙在路邊，啊，你無事了，不要，莫講𠊎人罵你。呀，你就是做人就是人呀。毋係𠊎在害你。𠊎講話，𠊎講做出，𠊎無block就無block。𠊎記不落海邊看，𠊎posting出來了。Supaya你都無得問𠊎，𠊎有block佢開个block，開block。𠊎無開，啊，用萬開無block佢，用萬開，啊，毋開个，開你咩知啊，人才。大部分都知過那個呀。啊，你娘个stress，𠊎想得到呀。你把恁个樣嚇𠊎咩？該什麼你又可能又啥你block，又啥block，又啥block，又啥block咧？人𠊎佮你開玩笑咩？𠊎恁驚你咩？啊，就罵落鬼事了咩？你阿公啊，也terbuka，你愛來你忙得來。運到最尾，人生尾，你毋使多講恁多最尾。人lebih baik，𠊎毋使講𠊎屌你咩？你看那哈？Ya，yang mana? Ya kan? 你樣个食甘公無啊？屌若姆，𠊎食甘公，𠊎食巴掌啊！屌若姆啊！現在，你無鐳無講，𠊎少你鐳啊！𠊎屌死若姆，做個100年公條年啊！屌若姆，該妹若姆分貪過來個，屌若姆分狗屌，樣你出血出血，人出脓出脓啊！屌若姆，若姆無鐳100千都分你，若姆知你，𠊎少你鐳，屌若姆啊！呀，你莫嚇𠊎甘公甘公个雞掰啊！你莫雞掰你，屌若姆雞掰啊！𠊎無抽你啊！現在。呀，你莫講做假惡，不了屌若姆，也落去一樣个啊，真落去這，呀，你講雞掰歪啊你啊，welcome你落去，呀，welcome你現在，dan tidak ada Lia Akun block你唱現在，你毋敢來，dan你毋好尋等下𠊎屌若姆，呸！三連，呸！呸！死若姆啊，屌若姆吼！有得做咩無得講？呀！啊！你反正𠊎無敢開个block，𠊎就block你咯。今下最後了啊！你反講佢講，就佢講，係你聰明个老師，你是講佢幾擺了。Cukup𠊎罵你，你幾擺你都阿公。你看个postingan，𠊎有無愛唱現在，你都啥應佢啊，無𠊎應了。𠊎stop，係你反正𠊎用人。Tetap𠊎block你，karena你還搣𠊎頭那你打敗。無人𠊎錯，你是寫兩个位了，今日你都牙，你𠊎反正牙。Paham？你愛𠊎尊重你，belajarlah dari𠊎講出𠊎posting出來，你正才差佢。毋需要𠊎應你了啊，做麼？Iya，ya kan？Dan弟你去看佢。該postingan，你去開該postingan啊，看該postingan，你看有無唱現在嘛？Cukup你都啥應佢啊，毋好問𠊎了啊！𠊎每日你啥都上寫。Ya kan？Jadi kan，得知咯，你看𠊎就做人，你講𠊎有麼意思？還有你去講𠊎毋敢，無相干。Yang pentingnya，𠊎無騙你兜人，𠊎posting出來有目的了。那為錢人會有block唱現在，但你喊𠊎開个block，仰般開啊？𠊎問你啊，錯無？啊，係哪儕無做？係佢無做，𠊎無做，讓𠊎直接屌若姆講笑講萬年，讓𠊎屌死若姆，若姆做鬼，若姆不，若姆烏白不從，若姆分三婆來過屌，若姆分狗屌，現在你毋好賣沙雞，你毋好賣鐵惡，你無人會驚你，你知無呀？你做麼尋等那樣愛腳狗屌若姆，你會三婆來過無啊？呀，有無啦？驚麼个今下來問你啊騙，𠊎都無欠佢，也無少佢鐳，無買幾百，佢夾自家有哪儕敢會驚人，seperti你兜儕就好，你兜無少𠊎麼个，𠊎無少你兜麼个，但係𠊎來夾你，你兜毋會驚咩？Tetap面嘛，自家毋係面前叫馬用出來著無？自家面前尋事情个人著無？但人能當自家無錯，tetap哄啊！Kalau自家來能當，你嘛哪敢哄？自家有錯，毋敢啦，著無？講嘴巴啊，你現在樣樣啊，暫時識𠊎識講講，看你會識來無誒？講講有麼會得人驚啦？毋見都有講講識，𠊎屌若姆啊！現在啊，恁樣个話法講會識講講咯，也幾擺都能當識講講。你恁惡咩？你莫幾擺勢力屌若姆幾擺屁呀啦！Ya kan？著無？也無想樣𠊎會了，𠊎毋需要講你真了，就講你看𠊎講出來會了，𠊎無騙你兜，𠊎無kecewakan你兜，𠊎毋係立簡單，𠊎無尋事情，𠊎現在騙你兜人，毋係𠊎分你兜票騙到，但𠊎毋可能騙你兜人。Jadi愛用蠻真𠊎毋分明了啊。呀，佢講能當愛愛來為你喊佢起張來，莫講這位寫到恁長恁靚，但你做到來阿妹為所个，你莫講阿母啊，愛布頭心，過時堂面前愛兩頓愛大伯公，愛你趕手人起張你莫走啊。𠊎在搭到啊，𠊎無到，𠊎毋相信人掉出，𠊎毋相有人用出來啊。包啦，分明啊，現在你講啊，𠊎毋相信人掉出，𠊎毋相有人用出來啊。你愛知啊，但𠊎無做錯對人，你抹布𠊎，𠊎會驚人，𠊎屌若姆講條講萬年現在。呀，看你死哪，𠊎死哪啦。看𠊎識講講，你識講講啦。𠊎嘛那takut tentang soal講講，𠊎就嘛tetap等你，意思做分眾人看，莫講這話恁多。你無你肥腦，你那這老實講無腦屎，你全部死啊講个啦，𠊎屌死若姆个好。呀，itu aja kuncinya。但你老鬼寫咯，該拉差那邊寫咯，有麼好處？該semuanya untuk尋無，尋隻講叫啥dukungan，有麼有做，該全部會block下來一部分啊。Apakah你都敢咩？ Semuanya狗跳狗去，dan厲害，aku無block佢都還敢來，dan因為好講，惡物侵dukungan。係無啦？啊，emangnya𠊎有佮你開玩笑，dan𠊎有夾你兜人咩？你兜做木靈時，emangnya𠊎閃你咩？係無啦？Ya kan？係無啦？𠊎識kangkung，kangkung habis食，今下你放一隻，dan你哪儕？講壞人你放食kangkung，𠊎慢慢掉，你咩講跳講半年啦，你咩做普通啊隻，就賣幾百塊賣100千，無分你食飯啊，莫講𠊎掃你鐳啊！𠊎食kangkung，你咩幾百啊？你賣用个點點滴滴，你暫時夾𠊎，係無啦？係無啦？𠊎tetap過年啦，掉你咩幾百啊？做麼个𠊎過年，過年，過年最死就𠊎死啊，都無過年啦，掉你咩？Kangkung啦，搞放老結放啊隻。Dan你死啊，把時間上𠊎掉你咩？莫講太會啦，个嘴啦，面上無了幾百舒服个嘴啦，屁啊，那個。係啦，係啦，masa sih？各位，今日沒過年了嘛？今日沒過年了嘛？Bintang lima, iya biasa dong。講話莫講到恁會，佮人相吵滅罪人，tapi akhirnya毋敢有能當人，毋敢又講到恁見，啊，賣幾百。剛剛嘴講个樣啦，現在啊，剛剛嘴講个樣啦，你剛剛嘴講个樣啊，聽講大家，𠊎也無能當你三擺講話講个，也係kangkung哦。Betul. 你sebenarnya kangkung嘛？你應該都kangkung嘛？Masalah恁見你哪想？Terima risiko. Ketemu mati itu tanam. Song sesat bunuh risiko penjara. Hukum proses jalani. 莫講嘴巴呀，掉你。Itu𠊎个pribadi udah sepakat了。Komitmen tentang kalau你jago, buatlah ketemu. Saling-saling sama-sama membunuh. 你mati，你tanam。𠊎就hukum，𠊎 jalanin。Dan莫恁多講，tetap penjara。Paham？毋係講kangkung，毋kangkung个生事，𠊎 paham soal kangkung。Risiko siap terima. Jagomu jangan hanya banyak ngomong. Buktikan ni jangan jadi pecundang. Yau nya me, nya. Ha. 做喏，該輸到你反正買幾百，創啊！𠊎 bosan啊，tentang nya gap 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 ya. Gap itu cuma nakutin orang. Sebenarnya kau lebih penakut. Bukan 𠊎 yang penakut. Kalau 你 jago, kumpulan lo，歸你輸喏咯，幾百个，該幾百面真臭屁臭屁，莫講這位，二咯，二咯，不二臭屁。Dan kalau 你 jago，nantang ketemu。𠊎 tetap sampai, langsung cepat. Ya, kalau song sesat saling ketemu, bunuh-bunuhan, terima risiko. 𠊎 mati ya ditanam, sama. 你 mati ya ditanam, masing-masing terima risiko. Buktikan lu jago. Jangan banyak ngomong, hukum sama-sama kalau misalnya orang terbunuh, jalanin itu hukuman. Jangan banyak bacot, iya aja. Ya, 𠊎 tahu tentang hukuman apa kalau sudah bunuh kamu. Begitu 你 juga sudah tahu apa kalau sudah bunuh saya. Harus jalanin itu penjara dan proses hukum tetap jalanin. Berani tidak? Ya kan? Opet 幾百次，佢 buktiin dulu. 莫喊佢去。Selama 佢有運，佢就 selamat datang 啦，佢啦。Dan 毋只有一個人，毋止 selamat datang 啊，等佢了，這邊幾百個，佢無上就用啊，人自己咪自家啊，dan tetap 佢條件咩啊？Ya，𠊎講 OK，喊佢去。有啦。Ya，ya kan？毋需要，毋需要。無 alasan buka siap 妹妹 bro，dan 佢 akun 妹點多。佢 akun 當咩啦？佢 akun 當咩啦？佢 akun 會比不過不出不出咯。佢單儕 akun，佢單儕可能佢 block 自家咯，那電子，你電子無啦？Dan佢來佢 block 佢啊。Bodohnya 你飛進進進，你看點 block 啊？你愛 block 你無啦？啊，𠊎無法 tentang siap 妹妹，siap 妹妹樣式。Berbicara secara topik. Komitmen, konsekuen, dan konsisten。你tahu nggak？毋使有个教師講到啦，situasi kondisi toleransi啊。Berbicara langsung pasti. Ni jago, buktikan. Tentukan tempat dan kau ada di situ. Jangan banyak bacot. Ya, basi, kalau你盡講盡tenang。𠊎盡認為24點鐘siap，現在聽啊，你老鬼禮拜一樣，24點鐘siap。莫夾𠊎 kangkung 生事，karena masa kangkung itu恁閒生事。Masalahnya kam先做分眾人看，恁等正，𠊎兜。Ngerti？你曉，berarti你盡死路。𠊎兜做伙無得講，𠊎無搣人，𠊎驚你，𠊎搣哪儕？你分𠊎搣到咩？你搣到𠊎咯。毋係𠊎搣你咯，𠊎應該分你咩？𠊎攏阿咪幾百桶啊！算啦。係無啦？該个啥个電子呢，係一個笑呢。人在講，𠊎驚落去，笑佢一隻。佢唱歌，唱歌，唱歌。啊，欲講，講幾擺，敢無用處个啊！來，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 無用處个幾擺哦。係啦，無用處个，開，開個人歌會唱，開個人歌會唱啊。佢係啊，makanya，該學落學落又會有電子，老鬼，聽講你只只加中風，別切別切个咩？你一擺腳飯店鋪，自家講係鋪頭飯店，講大飯店有開無？係無？係無講啊，電子啊！這鋪頭啊，看該擺腳飯店啊，有無？看啦，你這個人講，啊，你看該擺腳飯店啊，有無啦？鋪頭頭。也係鋪頭呀，看人家擺腳个飯店有開門無？豬肉手風个飯店有開門無啦？OK，用緊門緊來了。香香咩？Kok會這樣子？Apa yang kita takut? Takut ka? Ayo. 完全你想忒多，𠊎表演沒過好。我問他，楊哥你講最會，啊，完全啊你無做。我問他，楊俊才，𠊎表演沒無法，𠊎表演。啊。喂，OK。Tapi頭路講做恁大，tapi不客氣，恁表演面存在哦。哦。哎呀，哎，哎。這个頭路完全做到不客氣啦。講價飯店，完全還有無資格啦。這个頭路，已經根本幹忒啦。屋裡是恁樣不客氣啦。你的禮貌，擺個不當東西啦。𠊎講開這南洋天理愛啊，等𠊎會講啊，就得搭一隻村入來啊。啊，來，搭啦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 。做麼个吧？哎，無啦。哎，該飯店恁鬧，到底會不客氣，係幾百元，幾百嘴咯。啊。莫講這位啦，有個雲彩，大家有相信个幾百位啊。係無啦？𠊎人講話含用還係比了啊，大家有相信你講話，莫說麼datang啊，會唱啊。該是急性人非常是天氣啊，有啲咩selamat datang啦，呀。啊，𠊎無錯。啊，會有𠊎無錯，佢一步就要會慢慢聽啊，無錯。Bikin malu aja lu, 係無啦？Ngomong doang kayak anjing kurap lu. Ni kau ke potong ni aja. 𠊎 mana tahu, 係無啦？有个朋友聽到kan, OK, kita buktikan. 哎，進來了，老。該偏偏出出个事情，慢慢應付。啊，kalau講過大來跳个，tapi大片出慢慢應付。啊，有無啦？Ya iyalah，都會ketawa-ketawain。哎，老鬼，老鬼，到尾你擺腳飯店，會根本根本幾擺假都無了，會幾擺。啊，會樣講無？賣幾擺。啊，會啊，毋比小李講个飯店恁鬧，會根本根忒。哎呀，又愛無值得，係無啦？啊，若擺腳無靈性，係無啦？大片出你毋得小李，係無啦？若頭路恁大會用不忒的，係無啦？你講若該飯店，完全做到完全老錢，係無啦？Tapi今年完全飯店無定，係無啦？你看，擺腳完全大片出，係無啦？你看，啊，真正片出樣不忒，係無啦？係講若生理恁完全會樣不忒，完全你擺腳片出無值得，係無啦？係無啦？你將我若大片出擺腳根本來錯，無靈性，完全你都無東西。這個，啊，哎，本來，這個，啊，老鬼無靈性，講若上人來生理恁好的。哎，特別是你老婆，啊，哎，哎，幹嘛？幹嘛？哎，幹嘛？不要。哎，今年會講會啊，呀。你該飯店用水補啊咯，補啊咯。就叫做練老啊，我幾擺哦。啊？天啊，天啊，天，感謝你，完全應該啊，有必要啊。壞腳，你聽哦，壞腳，你名安到壞腳樣啊？壞腳啊，壞腳啊！啊，你這面前這面皮這，分了人个人啊！你這完全這真正無良心，太變出來呀！啊，你毋知小禮啊！呀，完全你死个地方啊，該樣！呀，你愛騙哪儕呀？啊？你頭路講做嘣嘣个啦！你騙哪儕壞腳？啊？李姐蓮有共你買飯無？啊？你頭路會做乾悶乾渴壞腳？啊？點子無辦得買，工人人無會辦得買。啊？看你壞腳个話，看你飯店話，佢旅行个買，tapi佢教會無忒。啊，我老好kawan，你都有無補啊？啊，還講佢飯店還開，開你咩機啊？啊，難道講開你咩機樣啊？啊，反正，還會叫我壞咩？我壞那樣个，睇大事情啊。無了个，我嘛是賣个，等下等下个，anjing个。啊，這飯店有開嗎？這個，太子暗淡，飲酒，啊，有影咩啊？啊，不會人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 ，啊，不會了啊，啊，不會kan？我用不會你買幾百，啊，不會人，不會人，啊。你个飯店不會人？Ya, 不會kan? Ah, selamat datang kan? Goodbye. Ah, 不會了，bang，不會了。不會了，不會了。我不會有開始，我也沒接了，來來來來。OK？壞腳，飯店不會了哈。Ya. Ah. 不能kan? 啊，這裡最尾了，這裡尾只有啦。Ya，這飯店已經不會了，拜拜。沒有啦。